พี่น้อง เล็กมาส่งแล้วเรียบร้อยครับผม นี่ เล็ก เอ้ย ว้าว สั่งเหล็กมา จักเซนเกาะลุงใด 65 65 เซนพี่น้อง 65 เซน เหล็กโครงหลังคา ใส่เป็นเหล็กขาวเลย ยังบ่ได้ทาสีครับผม นั่นเราก็ให้อยู่ อันขวาน่ะ สามกล่อง เด้ เออ สเปรย์อันนั้นบ่ เออ สี เออ สีแต้มฮอยเสื่อม แต้มฮอยเสื่อม มาแล้วเหล็ก ดินมัน เราคิดราคาเต็ม เหล็กโครงหลังคา เออ ก็หน่อยเพิ่งมาจากส่งของ ตานวลกับลุงใดได้รับเลยท่า ลุงไว้ท่า ลุงไว้ท่า กินข้าวแล้ว กินแล้ว กินข้าวมันไก่ อันนี้เรากิน กับนี่ นั่นแหละ ได้กินเก่า เดี๋ยวสิไปฮับนี่ออกมาอีกเด้อนะ โอ้ย ฮ้อน มื้อนี้อากาศไคแหน่อยู่ แต่บ่ฮ้อนปานใดดอก แต่ว่ามันแฮ่งอยากแดด ดีโดนบ่แดดหลาย มื้อเช้านี่ฝนตก เนี่ย ปลาไว้ ไผ ปลาเกี่ยวอยู่ที่ บ่มีปลา ต้มนี่กินเนาะ โอเคพี่น้อง ได้โครงหลังคาแล้ว เหลือสันไทย สันไทย เหลือสันไทยกับปูนกับอิฐบล็อกครับผม ย่างปูนย่างอันอิฐ ค่อยๆ สั่งไป ค่อยๆ ชั่วสิฮอดมื้อ กะบ่โดนได้ล่ะ มื้อนี้ก็วันที่ 17 แล้ว เออ มื้อนี้วันที่ 17 ล่ะ เหลืออีกบ่ถึงอาทิตย์ ก็สั่งของมาก่อน มันจั่งบ่ฉุดระหุกยกเสา เหลือเหล็กเส้นอีก เทคาน เท เหลือเหล็กเส้นเทคาน นั่นน่ะ เสาก็เรียบร้อยแล้ว เอาผ้าปัดลงให้ข่อยนะเฮ้ย วันที่ 21 ขึ้นได้ยกพี่น้อง 22 22 ขุดหลุม เออ 22 นี่แหละ ไปก่อน ขายกองเหล็กไม่มึงซื้อดอก ปานเพิ่นมา ไปครับ สวัสดีครับ เจ้ากินข้าวกับหยัง ฮะ กินข้าวกับหยัง กับอันแมงไม้ กับอันอิหยัง ต้มตับต้มปอด ต้มตับต้มปอดบ่ มื้อนี้บ่ ต้มตับต้มปอด มื้อนี้บ่มีไผมานาพี่น้อง แม่น ฝนมันตก ฝนมันตก เด็กน้อยคลานออกมา นี่แม่ก็แพ็คของอยู่ พุ้นละ ออกมาเลี้ยงควายก็มาลัดเหล็ก ตอนแลงๆ พุ้นละ นี่จั่งสิออกมา เดี๋ยวรถใหญ่ไปครับ โอเคพี่น้อง ไปก่อน สวัสดีครับ บรรยากาศ ฝนตกมื้อคืน ตกแฮงเติบอยู่ ตกแฮงเติบอยู่ มีหญ้ามีหยังมาเกี่ยวให้งัวให้ควาย ตกงามอยู่ บ่มีลมมีหยังดอก เดี๋ยวพาไปเบิ่งเสา เสาจักต้น เนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เสาเฮือนใหญ่เก้าต้นครับผม เสาตัวเฮือนเก้าต้น เสามุกอีกสามต้น เสาครัว เสาครัวอีกสามต้น ต่อออกไปข้างหลัง สากล้วยสามต้น เสามุกอีกสามต้น 9 10 11 12 13 14 15 ต้นพอดีพี่น้อง ใส่เสา 15 ต้น เทิงมุก เทิงมุก เทิงครัว ครัวก็สิต่อออกเป็นครัว แล้วก็ห้องน้ำ ห้องหนึ่งครัว ห้องครัวห้องหนึ่ง ห้องน้ำห้องหนึ่ง ใส่เหล็กจังซี่ยังดี มันบ่ต้องทาสีครับผม โชว์เหล็กก็ได้ เอาแบบโชว์สันไทย โชว์เหล็กเลย แบบโมเดิร์น บ่ต้องติดฝ้า ห้องรับแขกบ่ติดฝ้าครับ สิโชว์เหล็ก มีเงินยังสิติดดอกวะ เก็บไปซะก่อน เดี๋ยวมึงสันไทยก่อน ถ้ามันอันนั้นกะให้ลุงใดสั่ง ถ้ามันแบบฉนวนมันบ่แพงกะสิเอาแบบฉนวน มันยังกันความร้อนพร้อม เขาเจ้าก็อยากให้เอาแบบนั้นล่ะวะ มันจะบ่ลื่นกัน เมตรละ 50 บาท ว่าซั่น ลุงใดว่า บ่ลื่นกันดอก แต่ว่ามันกันอันนี้ กันความร้อน กันเก็บเสียง ฝนตกบ่ได้ยินเสียงพุ้นล่ะ ครับ อันนั้น เป็นค่อยไป ปก เดี๋ยวเด็กน้อยมาเล่นบาดมือบาดหยังพี่น้อง หลานแฮงขี้ดื้อ หาเงิน เอาอะไร สรุปก็ได้โครงแล้ว ได้โครงได้นั่นแล้ว เหลือหลังคากับแอมแม่นบ่ อันนี้ก็ซ้ำได้โครงเลยเด้นี่ ซ้ำได้ อันนี้ละโครงหลังคา ก็โครง ฮะ สับหญ้า เออ อ่ะ แล้ววันนั้นก็สิว่ามีแนว เกี่ยว ก็จะไปเกี่ยวเตียหญ้า ไป เดี๋ยวจะหน่อย เข้าบ้านก่อน เรียบร้อย เหล็กซุมื้อมันก็แพงพี่น้อง ราคาก็เมตรละหลายบาทอยู่ เส้นละหลายบาทอยู่ นะ ไปก่อนครับผม อัปเดต อัปเดต สวัสดีครับ